వెల్కమ్ టు జీవీటీవీ న్యూస్. అంతర్గావ్లో భారీ వర్షం తడిసిన జొన్నలు వరి ధాన్యం. నారాయణఖేడ్ నియోజకవర్గం సిర్గాపూర్ మండల పరిధిలోని అంతర్గావ్లో గురువారం రోజున భారీ వర్షం కురిసింది. దీంతో స్థానిక మార్కెట్ కొనుగోలు కేంద్రం వద్ద జొన్నలు వరి ధాన్యం తడిసింది. వాతావరణంలో మార్పుల వల్ల ఒక్కసారిగా ఆకాశం మేఘావృతమై దట్టంగా మబ్బులు వ్యాప్తి చెంది ఎడతెరిపి లేకుండా సుమారు గంట పాటు వర్షం పడింది. దీంతో వీధులన్నీ జలమయమయ్యాయి. పొలాల్లో వర్షపు నీరు ప్రవహించాయి. ధాన్యంపై కవర్లు కప్పినప్పటికీ జొన్నలు వరి ధాన్యాలు తడిసినట్లు రైతులు వాపోయారు. 아, 나무를. 아, 나무를. 하나 더, 네.